일반 손 선풍기로 뜨거운 여름을 나보려고 했는데 뜨거운 바람만 나와서 오히려 더 덥더라고요. 그래서 냉각 기능이 있는 손 선풍기를 찾게 되었고, 비슷한 제품이 워낙 많다 보니 꽤 고민이 되었습니다. 고민 중에 결국 모랑카노 냉각 선풍기를 구매했어요. 이 제품은 야외에서도 차가운 바람을 만들어주는 냉각 기능 손 선풍기입니다. 장점은 국내에서 발송돼서 알리에서 구매해도 빠르면 다음날에 도착합니다. 저섬 설계로 실내에서 사용해도 조용하고 바람이 집중적으로 강하게 나와 열기식히기에 딱 좋아요. 단점은 일반 손 선풍기보다는 가격이 살짝 비쌉니다. 하지만 알리에서 구매하면 네이버보다 저렴하게 살 수 있어요. 이렇게 좋은 제품 정보, 내돈 내산을 계속 알고 싶다면 구독과 좋아요 부탁드립니다.